ใบจิตแหลดดำไหนปีตัวไอ้ใส่สักสอกใจหมกสมได้ยึดตัวมาได้กระไดยังนะดาราละใบชมจราตุสวัสดิ์เนตเนียงจันดาราตีนาตามินตีพซาสมได้ជាមួយនឹងការរក្សាតម្លៃខ្លួនខ្ពស់ដាច់តារាស្រកក្រោយមុននឹងនិយាយដល់រឿងរ៉ាវនាពេលបច្ចុប្បន្នតារាសម្ដែងល្បីចំនួនលោកខៃប្រសិទ្ធនិងនាងពិសិដ្ឋពិលិកាអ្នកនាងច័ន្ទតារាទីបានរំលឹកពីប្រវត្តិត្រួសត្រាសនៅមុនពេលឈានជើងចូលវិស័យសិល្បៈថាអ្នកនាងជាកូនកសិករក្រីក្រម្នាក់រស់នៅក្នុងភូមិត្រនាមពេជ្រឃុំគោកបន្ទាយស្រុករលាបអៀខេត្តកំពង់ឆ្នាំងការរស់នៅឆ្ងាយពីភ្នំពេញនាពេលនោះបានធ្វើឲ្យមានការជជែកសួរចង់ដឹងចង់ឮថាតើដើមចមអ្វីដែលនាំឲ្យក្មេងស្រីកូនកសិកររូបនេះអាចហក់លោតមកកាន់ភ្នំពេញដើម្បីសាងកេរ្តិ៍ឈ្មោះល្បីល្បាញលើវិស័យសិល្បៈនោះជុំវិញបញ្ហានេះអ្នកស្រីច័ន្ទតារាទីបានលាតត្រដាងលើកដំបងថាតាមពិតទៅការពីក្មេងក្មេងរស់នៅអាស្រ័យអ្នកស្រីមិនបានចាប់អារម្មណ៍ឬមួយក៏ស្រឡាញ់វិស័យសិល្បៈនោះទេប៉ុន្តែអារម្មណ៍ដក់ជាប់ការស្រឡាញ់វិស័យសិល្បៈនេះទើបតែកើតឡើងក្រោយពេលដែលអ្នកស្រីត្រូវបានសាលាមជ្ឈមសិល្បៈចោះជ្រើសរើសឲ្យមករៀនផ្នែកសិល្បៈប៉ុណ្ណោះតារាសម្ដែងស្រីវ័យប្រមាណជា50ឆ្នាំជាងកាលពីនៅក្មេងៗលោកស្រីដូចជាមិនបានស្រឡាញ់វិស័យសិល្បៈនោះទេតែពេលគេនាំមកបណ្ដោះបណ្ដាជំនាញសិល្បៈនៅខេត្តមកក៏ចេះតែរៀនទៅហើយបាននិយាយពីការចាប់ផ្ដើមស្រឡាញ់វិញគឺនៅពេលដែលសាលាវិចិត្រសិល្បៈចោះទៅរើសសិស្សមករៀននៅសាលាវិចិត្រសិល្បៈនៅភ្នំពេញហើយលោកស្រីបានមករៀននៅសាលាវិចិត្រសិល្បៈរយៈពេល7ឆ្នាំលោកស្រីច័ន្ទតារាទីបានចាប់ផ្ដើមអាជីពសម្ដែងលើកដំបូងនៅក្នុងឆ្នាំ1987ក្នុងរឿងស្រមោលអន្ធកាលរបស់ផលិតករអ៊ីវងហែមតាមរយៈការណែនាំរបស់លោកគ្រូឃ្លោតរតនាអាចនិយាយបានថានៅឆ្នាំ1987ដល់ឆ្នាំ1990នៅខណៈពេលដែលកំពុងតែក្រសោបការគ្រប់គ្រងយ៉ាងខ្លាំងនោះតារាសម្ដែងពោពេញទៅដោយបទពិសោធន៍រូបនេះក៏បានបាត់មុខអស់រយៈពេលជាច្រើនឆ្នាំដោយសារតែលោកស្រីបានក្លាយទៅជាភរិយាពេញច្បាប់របស់លោកកៅវ៉ាន់ថនជាមន្ត្រីប៉ូលីសដ៏មានឥទ្ធិពលម្នាក់លោកស្រីច័ន្ទតារាទីបានមានប្រសាសន៍បន្តទៀតថានៅពេលនោះលោកស្រីបានដកខ្លួនពីសិល្បៈដោយសារតែលោកស្រីបានរៀបការក្លាយជាមេផ្ទះនិងមានកូនចៅផងក្រោយប្រើប្រាស់ជីវិតលើគំនរទ្រព្យអស់រយៈពេលជាច្រើនឆ្នាំជាមួយលោកកៅវ៉ាន់ថនលោកស្រីច័ន្ទតារាទីនាពេលនោះលោកស្រីក៏បានទទួលនៅចំណងអាពាហ៍ពិពាហ៍កូនស្រី3នាក់ប៉ុន្តែជាអកុសលភាពជាប្តីប្រពន្ធរយៈពេលជាង10ឆ្នាំរបស់គ្រួសារតារារូបនេះបានឈានដល់ការបែកបាក់នៅក្នុងឆ្នាំ2001ដោយលោកស្រីទទួលបន្ទុកយ៉ាងធំក្នុងកាតព្វកិច្ចចិញ្ចឹមបីបាច់ថែរក្សាកូនប្រុសស្រីក្នុងការបែកបាក់នេះអ្វីដែលជារឿងឈឺចាប់បំផុតសម្រាប់លោកស្រីច័ន្ទតារាទីនោះគឺស្វាមីរបស់លោកស្រីបានទៅចងសម្ព័ន្ធភាពជាមួយនឹងតារាដ៏ល្បីរបស់ប្រទេសកម្ពុជាមួយរូបទៀតជាមួយនឹងការព្យាយាមមិនបញ្ចេញពីមូលហេតុនៃការបែកបាក់ចំណងស្នេហាជាង10ឆ្នាំតារាសម្ដែងជើងចាស់រូបនេះបានបន្តទៀតថាសម្រាប់ការចែកផ្លូវគ្នានេះលោកស្រីមានតួនាទីធំក្នុងការចិញ្ចឹមបីបាច់ថែរក្សាកូនរីឯលោកកៅវ៉ាន់ថនជួយម្ដងម្កាលតែប៉ុណ្ណោះThank you.
ลกใส่บ้านบรรเจถาจีกาปดนะกากรบกรงครูซาโกนจ้าแต่เมื่อไอ้ปดจีลำบ้านนะแต่เหมือนดอทนาตระดับตระดูเป็ดนุตีปลุกลกใส่มีนกางเลี้ยนึงกาโรคซีคลุนไอ้คลาดได้กระไรกาใจเพลย์จีมูนึงสวามัยมูริยะเปิลปนเนาะดาราสมดายดาราใบละบานกาปีตุสวัสดิ์แปดสับนึงกาสับลกใส่จันดาราตีกอบานเวิลหมกกันสังเวียนสลับปะดาราสมดายวิ้งดำใบจีกาสฟายโรคจมโนลตัวตรงครัวสาปั้นแต่ยังนะดารารุกนี่เนื้อแต่มีประชีพประยุพิบคลังกรอนแต่กาเวิลตระลับหลึกนี่ลกใส่จันดาราตีแรงตัวบ้านจิตัวไอติดหายแต่จิตัวมาได้ระบาดตัวไอสเตอร์กรุบเรืองให้ไว้ได้ปีเซนุคือดารารุกนี่เนื้อแต่ละซาดำไลคลุ้นปัวบ่าวเปรียบเทียบจมูกหนึ่งดาราสกอกร่อยขนมเนียมเจียดาราสัมได้ริมฉบองโปปิงแต่ดอยบัดปีสาวลกใส่จันดาราตีบันเลิกหลังเนื้อสมน้องปอจ้องกร่อยมวยแถบ่าวโอนปอนจมนอนกร่อยจังจกใจจังระบายระบายยู่องไวนุกัวตายประกันชอบเนยจะรักมุ้ยก้มเทวจีมนุโบเคลียกัวตายจีมนุดอมีนประชีพไรเพียบสำหรับมหาชนก้มตั้งขลุ่นจีเนละใบส้มมันเจาะพองแต่หาลกใส่จันดาราตีกันลองมอกกลายปีสำแดงวิดีโอประมาณเชียงมุ้ยร้อยเหลืองก็ทลอบโจสำแดงไกวิกาคาราโอเคพองได้ลกใส่คลอบบานเจงเตสำแดงในกลายประเทศโดจีประเทศบารังอัลมังแคนาดานึงประเทศสวีลกใส่บานรีบกาจิมวยหนึ่งโลกแก้ววันถอนมนตรีนกบากระซุงหาตีกาปีชนามุยปอนปรำบุญรอยกายสับปนตายบานใบบักเนียวินเนียชนามปีปอนปรำดอยมีนโกนปรสไรใบเนี้ยคือโกนปรจบองยินในสับชนามตีมุยโกนใส่ตีปีเรียนถนัดตีดับปีลกใส่จันดาราตีกอบันท้ายติดถาตูใบสัมดังจิตัวมาได้กระดอยเอาแต่ชอเลวิทัยศิลปะสัมดายมีนประชีประยุพีตัวสนิกจนกอนโตรลกใสเนื้อแต่สัมดายมันบักบังเลยเมียนไอ้อะเต้มันเติร์สลับเจ้าอ้นสะพมเต้ต้องจัดข้อตามมีเติร์ป้าอันชอบจำนองจังตาไอ้ไปชื่ออันได้เอาแต่อันยุลพร้อมอันต้องเล่ใหญ่เคลื่อนบ้านเอาซาลอันจะใหญ่มาดองจบไอ้เนี่ยตัวโกนไอ้เนี่ยช่างจะยังเนี่ยนะไอ้เนี่ยตัวโกนไอ้เนี่ยเฮ้ยดิมองมองโกนเลยนะสมัครมัดกันนะดำปังอันนี้โกนไอ้เนี่ยนะไม่ก็มันคืนนี่เมียฟิชอ่ะอันยอมอ้อยไอ้ไออันประพายตอนนี้ไอ้กบฏอันสำลับเจ้าตั้งอ่ะเต็มใจพลิบป๊อกกบอ้อมanh ngọc của nãy anh ấy đã rút tiền sang nhà nít chưa được qua đã bài mang mau bốc mang mau xâm lập con mà cho lo chương xâm lập kì mà cho con nhảy chân quyền đang ở vì xa việc bánh phục sư đừng xâm lập à lử việc khoảng gặp bánh phục biết nhầm school hai bốc nâng hai vị sang hai cái nhầm có school đây มีปิดตังอ้อเนี่ยบานมาปีกากับสำหรับเนี่ยดอตีไอ้เลยทั้งไงนี่พวกกำปองตังคลุนจะเคียตะกอนในจมพ่อมาก่อนตีไม่กับโกนดีจังพวกคอมทัวร์การนี่ก็ดำใบสุพรรณมากลัวโกนได้ส
ุกแค่มังกรบักปุกสับไล่หอยบังกอสาวเวียตกรรมเลือประยุจนกรุบตีกันไล่ก็กระต่ายสมัยคืนก็กระตกรรมระบักปุกจะมองอันกระไดใส่เคลียนสุกแค่มังกรประลุดประเลยอภิโลกเย็นก่อนเถิดก่อนไอ้ในยีนี่กาปีเวียตั้งสองเฮ้ยเวียบังปุกบิดแต่หนึ่งสลับหายจับก่อนที่เพื่อบาปเทียดก็ในยีตัวเมื่อนันนาเข้านันนาตรึปกกำปองตาจาดเกตจีจนออกกระดมันปัดเตปกเกคำขมวดบังกัดจัดรักตีบำพัดขมีนจำปูสตรึได้เพื่อบาปเลิกลวนเกบาสันจะเกเจียมดูอักระไว้เนี่ยเกสำหรับก่อนเกาะบานเกรมลบเลอรูปเรียงกายก่อนเกาะบานตาเนี่ยนาทั่วไอเก่งตายตุยตัววิ่งเกเมียนตะกาเปียก่อนตายปกวิ่งบ้านบำพลายสิกได้สกระบอกเกปกจะเคียดตะกอสำหรับเออปกมาได้ปองปอนระบอกเกเจี๊ยปีใส่บ้านรมลบเลอรูปเรียงกายรูปปองมาได้เกตีนไปหายเจี๊ยละตะพอลตาปกคำรถจลเปรย์ตากาต่อสู่วีรเพียบระบอกปกจำปูปะได้วันนั่งประเจี๊ยจนมีมินในไอเตอร์ป่าละก้นผมมีเย็นผมเข้ามังวอเมียไปตึงอ่อนนี่เจียมันโจบายอาจหลบเลี้ยงตู้กับห้องตอนทางเทียบระบบพวกปันนะป่าละลุกออกก้นทางเทียบทางเทียบนะยังไงนะสลับก้นก้นลุกออกก้นลุกออกก้นยังสลับต้องขมักเกินนะตาก่อนมีนปกมันเนี่ยตามีนตัวสนะตัวอิสระละกบฏปะได้บวชกบฏประเจจุนปะปุระบังปกสับตายเจียมนุกกบฏกบฏขณีไอ้หายใจจึงเอาเกธาเกนี่เจียมนุกกบฏอาเป็นเจียการันไม่สายมันใจมากเมียไปได้จังปังนั่งไอ้นี่ไหมรันบ้านดูขี้ช่องยังไงแต่สมเนยสกิมอย่าทับนะพวกช่องวัดจิตให้จับอวิชาจอเพลียมไว้จับจอเพลียมไว้ไอ้สัตว์ไอ้สัตว์ไอ้จีนังอ่ะบ่เปรอะปรอบบ่มันรู้ติบ่อ้ายจับอวิสาลจอกกระโดดนะลูกบันเทียนกบโจลไปยัดนะกรอบกับเลือกช้ำมันก็ปาบันเทียนนะกบถูกปาโกนอ้ายเนี่ยซอกบถูกปาโกนอ้ายอะไรมันถูกเป็นอะไรจังไอ้โกนอ้ายตื้อไปUh-huh.
ตายตกเอาในตีนี้จ้ะคำสงามตาอ่านเตะให้คลุนเตะกำกัดขยำ
ยเอ้ยกำเพลิงมาขย่มเต้บ่มันอาจจะโอนบานเต้ยืงสับรูดังออกเนี่ยโอนสบายจัดนะบ่วิสาโอนเป็นจัดนั่งสกดายสลับนี่นะบ่วิสาโอนจัดเออมาก็ผมโอนโอนออกดำไลจมพวกบองหายเพียบบริษัทระบอโอนสำหรับบองเตรรเลียออกคืนปรุงอารันอารันเต้เต้เต้ยังนาก็ดอยยังเตยแต่จูบขณีมนนังอ่อนสลับอ่อนจังเคยบองเตียงปีจับได้ขณีอ่อนบัดแผลเจ็ดหายลมอ่อนกี่ละอ่อนบองนะเจ็กลุ่นเต้ต้องจับอ่อนจับจังเพียงตั้งเจ็กลุ่นเต
ยอะเอาเคลียบชื่อจัดอันตีวันรีบจองกับติ๊กเรียตามมันเชื่อมาอันเรียบเลยปรองเปรียบล้อมสกสบายเชียเต้ล้อมมวยใส่สกสบายเต้ตลับตะพุงสกปรุงตะตะมวยตะพุงสกปรุงตะนะผมมีการตะมุกในสารอมเลียสันไทยนักมวยบ้านI'm not afraid to die.